އެމްޑީއޭއަށް 1 މިނެޓް، ޖުމްހޫރީ ޕާޓީއަށް 12 މިނެޓް، އެމްއެންޕީއަށް 12 މިނެޓް، ވަކި ޕާޓީއަކަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އެންމެންނަކަށް 7 މިނެޓް. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވާ އަޅުގަނޑު ފުރުސަތު އަރުވަން. ފުރަތަމަ ފުރުސަތު މި އަރުވަނީ މާފަންނު ދެކުނު ދާއިރާ އިސް މެމްބަރު ޢަބްދުﷲ ރިފާޢު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ވަޠަނީ ހިދުމަތުގެ ބިލް ސަރުކާރުގެ ފަރާތުން ސްޕޮންސަރ ކޮށްދެއްވި ކަމަށްޓަކާ ކުޅުދުއްފުށީ ދެކުނު ދާއިރާގެ މެމްބަރު ފަރްހަތު މުޙައްމަދަށް ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އާދެ، ވަޠަނީ ހިދުމަތުގެ ބިލަކީ ވަރަށް ވެސް މުހިއްމު ބިލެއްގެ ގޮތުގަ ހަމަ އަޅުން ފާހަގަކޮށްލަން. ވަޠަން ދެކެ ލޯބިވާ ޒުވާން ޖީލެއް އުފެއްދުމަކީ މިއަދު މި ގައުމަށް ވަރަށް މުހިއްމުވެފަ އޮތް ކަމެއް. އަޅުންނަށް ފެނިގެން މި އަންނަނީ ޒުވާނުންގެ ތެރެއިން ސްކޫލް ނިންމާފަ އޭލެވެލްއަށް ނުދެވޭ ހާލަތު ދިމާވެފަވާ ޒުވާނުން ގިނަވަމުން ދާކަން. އޭލެވެލްއަށް ނުދެވި ދެން އެދާ ގެޕް، ޕްރީ ޑިގްރީއާ ދޭތެރޭގަ މިދާ ގެޕްގަ ގިނަ ކުދިންތަކެއް މަގުމަތިވެ، ވަޒީފާއެއް ލިބުމުގެ ފުރުސަތު ނުލިބި، އެކި އެކި ނުބައި މަގުތަކަށް ދިއުމުގެ ފުރުސަތު އިތުރުވެގެން ދާކަން. މީ އަޅުގަނޑުމެން ބެލެނިވެރިން ވަރަށް ބޮޑަށް ކަންބޮޑުވާން ޖެހިފަވާ މައްސަލައެއް. މި މައްސަލައަށް ހައްލު ހޯދާ ދިނުމަށްޓަކާ އަދުގެ ރައީސުލްޖުމްހޫރިއްޔާ ރައީސް ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މި ފެއްޓެވި ވަޠަނީ ހިދުމަތުގެ މަސައްކަތްތަކަކީ ހަމަ ޔަގީނުން ވެސް މިއަދު މި ގައުމަށް އެންމެ މުހިއްމު އެއްކަންތައް. މިފަދަ ކަމެއް ގާނޫނެއްގެ ތެރެއަށް ލައިގެން ކުރަންޖެހެން ވާ ސަބަބެއްގެ ގޮތުގަ އަޅުން ގަބޫލު ކުރަނީ، މިފަދަ މުހިއްމު މަސައްކަތެއް ސަރުކާރަކުން ފަށާ، އަނެއްކާ ދެން އެހެން ސަރުކާރެއް އަންނަ ހާލަތުގަ މިފަދަ ކަންތައްތަކަށް އަޅާނުލާ އަނެއްކާވެސް އާ ކަމެއް ފަށައިގެން ދާތަން ފެނިގެން މިދަނީ. މިފަދަ ގައުމީ މުހިއްމު މަސައްކަތްތައް ކޮންޓިނިއު ވާނެ ގޮތަކަށް ކުރިއަށް ގެންދިއުމަށްޓަކާ މިފަދަ ގާނޫނެއް ވަރަށް މުހިއްމު. އަޅުގަނޑުމެންނަށް ބަލާލާއިރުގަ މި ގާނޫނުގެ ތެރެއިން މިކަހަލަ ޕްރޮގްރާމް ކުރިއަށް ގެންދާނެ ގޮތާ، މި ޕްރޮގްރާމްގެ އަލީގަ ތަމްރީން ކުރެވޭ ކުދިންނަށް ދެންވާނެ ގޮތާ، އެ ކުދިންނަށް އޮތް މުސްތަގްބަލް ވަރަށް ސާފުކޮށް މި ގާނޫނުގަ ލިޔެފަވާކަން ފާހަގަކުރަން. 16 އަހަރުގެ ފެށިގެން 28 އަހަރާ ދޭތެރޭގަ ޒުވާނުން ގައުމު ދެކެ ލޯބިވާ، ގައުމަށް ހިދުމަތްކުރާ ހިތްވާ، ގައުމީ ޒުވާނުންގެ ގޮތުގަ ތަމްރީނުވެގެން ދިޔުމަކީ ހަމަ ޔަގީނުން ވެސް މިއަދުގެ ވަޒީފާގެ މާހައުލުގަ ގިނަ ވަޒީފާ ދޭ ފަރާތްތައް އެންމެ ބޮޑު ކަންބޮޑުވުމެއްގެ ގޮތުގަ މި ފާހަގަކުރަނީ، ދިވެހިންނަށް ހާއްސަކޮށް ދިވެހި ޒުވާނުން ވަޒީފާއަށް އަހުލުވެރި ވުމުގަ ހުރި މައްސަލަތަކެއް. ގަޑިއަށް ކަމޭ ނުހިތުމާ، އަދި އެ ވަޒީފާގެ ޒިންމާތައް އެންމެ އެދެވޭ ގޮތަށް ނުކުރުމުގެ ޝަކުވާތައް ވަޒީފާ ދޭ ފަރާތްތަކުން މިދަނީ ކުރަމުން. އެނަމެސް މިފަދަ ޕްރޮގްރާމެއްގެ ތެރެއިން މިފަދަ ދަރިންތަކެއް ދިވެހި މުޖްތަމަޢުއަށް ތަމްރީނު ވެއްޖެ ކަމަށް ވަނީ ނަމަ، ބިދޭސީންގެ މައްސަލައަށް ވެސް ވަރަށް ބޮޑު ހައްލެއް ލިބިގެން ދާނެ. ދިވެހި ޒުވާނުން ދިވެހިންގެ މަސައްކަތްތެރިންގެ ގޮތުގަ ނުކުންނަ މަންޒަރަކީ އަޅުގަނޑުމެން ކޮންމެ ބެލެނިވެރިޔަކު ވެސް ވަރަށް ބަލަން ބޭނުންވާ މަންޒަރެއް. އެންމެ އާދައިގެ ވަޒީފާތަކުން ފެށިގެން އެންމެ ޕްރޮފެޝަނަލް ވަޒީފާތަކުގަ ވެސް ދިވެހިން، ދިވެހިންގެ ހިދުމަތަށް ނުކުމެ އުޅެން މަންޒަރަކީ އެންމެން ވެސް ބަލަން ބޭނުންވާ މަންޒަރެއް. ހާއްސަކޮށް ޓްރެވަލް އިންޑަސްޓްރީގަ، ރިސޯޓްތަކުގަ މިހާރު ވެސް ދިވެހިން ވަޒީފާ އަދާ ކުރަމުން ދާތަން އެބަ ފެނޭ. އެފަދަ ޒުވާނުން އެކުދިންގެ އާއިލާތައް ދޫކޮށް، ގައުމީ ހިދުމަތެއްގެ ގޮތުގަ މި އިންޑަސްޓްރީގަ މަސައްކަތް ކުރަމުން ދާ ކަމީ ހަމަ ފާހަގަ ކޮށްލަން ޖެހޭ ކަމެއް. އެ ނަމަވެސް، އަދިވެސް ހަމަ ހިތާމަޔާއެކު ފާހަގަ ކުރަން ޖެހެނީ، މި އިންޑަސްޓްރީގަ ވެސް އެންމެ ގިނަ އަދަދަކަށް ވަޒީފާ އަދާ ކުރަމުންދަނީ ބިދޭސީންކަން. މާލޭގެ ކެފޭތަކާ، ފިހާރަތަކާ، މިތަންތަނަށް ބަލާލި ކަމުގަ ވިޔަސް ގިނައިން މި ފެންނަނީ އާދައިގެ ވަޒީފާތަކުގަ ބިދޭސީން މަސައްކަތް ކުރަމުން ދާކަން. މީ ދިވެހިންނަށް ނުކުރެވޭނެ ކަންތައްތަކެއް ގޮތުގަ އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. އަޅުގަނޑު އެންމެ ފުރަތަމަ އޭ ލެވެލް ނިންމާފަ ވަޒީފާ އަދާކުރީ ފިހާރައެއްގެ ސޭޓަކަށް. އެދުވަހު އަޅުގަނޑުމެންނަށް ސްކޫލް ދައުރުގަ އެ ލިބުނު ތަރުބިއްޔަތުގަ ކޮންމެ ވަގުތަކީ ވެސް މުހިއްމު ވަގުތެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ދަސްވެފަ އޮތް. އެނަމެސް މިއަދުގެ ތައުލީމީ ހަޔާތުން ކުދިން ނުކުމެގެން ދާއިރުގަ ވަގުތުގެ މުހިއްމުކަމާ، ފައިސާގެ އަމިއްލަ މަސައްކަތުން ހޯދާ ފައިސާގެ މުހިއްމުކަން މިއަދު މިވަނީ ގެއްލިފަ. އަދި ބައެއް ބެލެނިވެރިން ވެސް ކުދިން ސްކޫލް ނިންމުމަށްފަހު އާދައިގެ ވަޒީފާތަކަށް ދާން އެކުދިންނަށް ހިތްވަރު ނުދޭތަން ހަމަ ހިތާމަޔާއެކު ފާހަގަކޮށްލަންޖެހޭ. އެމަ މިފަދަ ބިލެއްގެ ތެރެއިން މިފަދަ ޒުވާނުންތަކެއް ތަރުބިޔަތުވެގެން ދިއުމަކީ މުޅި ގައުމުގެ މުސްތަގުބަލަށް މުހިއްމު ކަމެއް. އެމަ އަޅުން ފާހަގަކޮށްލަން މި ބިލަކީ ވަރަށް މުހިއްމު ބިލެއް، ވީހާވެސް އަވަހަކަށް މި ބިލް ފާސްވެގެން ދިއުން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި މި ބިލަށް ވާހަކަފުޅު ދެއްކެވުމަށް އިތުރު މެމްބަރަކު މިވަގުތު އެދިވަޑައިގެންފައެއް ނެތް. އެހެންވީމަ، މި އަދި ފަހުބަސް އިއްވުމަށް ބަލާއިރު، ބިލް ހުށަހެޅި މެމްބަރުވެސް މިވަގުތު ޖަލްސާގަ ވަޑައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު ގަސްތުކުރީ މި ބިލްގެ ބަހުސްގެ މަރުހަލާ މިހާ ހިސާބުން ނިންމާލުމަށް. މި މިއަދުގެ ވޯޓަށް އެހުމުގެ ވަގުތުގަ މި ބިލް ބަލައިގަތުމަށް ފެނޭތޯ ވޯޓަށް އެހުން އޮންނާނެ. އަޅުގަނޑު މިއަދު އެޖެންޑާ ނަމްބަރު 7.2، ގަލޮޅު އުތުރު ދާއިރާގެ އިސްތަށި މެމްބަރު މުޙައްމަދު އިބްރާހިމް ހުށަހަޅުއްވާފައިވާ ޤާނޫނު ނަމްބަރު 5/2009، އެއްގަމު ދަތުރުފަތުރު ޤާނޫނު އިސްލާހު ކުރުމުގެ ބިލްގެ ބަހުސް ކުރިއަށް ގެންދިއުމަށް. މި ބިލަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފައި ޖުމްލަ 4 ގަޑިއިރުގެ ތެރެއިން ބާކީ އޮތީ 3 ގަޑިއިރާ 3 މިނެޓް. އެ ޕީއެންސީއަށް 1 ގަޑިއިރާ 59 މިނެޓް، އެމްޑީޕީއަށް 17 މިނެޓް، އެމްޑީއޭއަށް 10 މިނެޓް، ޖުމްހޫރީ ޕާޓީއަށާ އެމްއެންޕީއަށް 12 މިނެޓް، ވަކި ޕާޓީއަށް ނިސްބަތްވެވަޑައި ނުގަންނަވާ ކޮންމެ އިއްޒަތްތެރި މެމްބަރަކަށް 7 މިނެޓް. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވާ ފުރުސަތު ހުޅުވާލަން. ހުޅުމާލެ ދެކުނު ދާއިރާގެ އިސްތަށި މެމްބަރު އަޙްމަދު ޝަމްހީދު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގަލޮޅު އުތުރު ދާއިރާ މެމްބަރު ހުށަހަޅުއްވާފައިވާ ޤާނޫނު ނަމްބަރު 5/2009، އެއްގަމު ދަތުރުފަތުރުގެ ޤާނޫނަށް އެމަނިކުފާނު މި ހުށަހަޅާފައިވާ މުހިއްމު އިސްލާހު އިއްޔެ މި މަޖިލީހުގަ ވަރަށް ޒިންމާދާރުކޮށް ކުޑަކޮށް ބައެއް މެމްބަރުން ބަހުސް ކުރެއްވީތީ އަޅުގަނޑު ހިތާމަކުރަން. އަދި އިއްޒަތްތެރި ރައީސް، މި ކުޑަ މައްސަލައެއްގެ ވާހަކައެއް ނޫން އަޅުގަނޑު މި ދައްކަނީ. މިތާގަ ބައެއް އިއްޒަތްތެރި މެމްބަރުން މީ ވަރަށް ކުޑަ ކަމެއް ގޮތުގަ އިއްޔެ މި މަޖިލީހުގަ ފާހަގަކުރި. ދިވެހިރާއްޖޭގަ 2024 ވަނަ އަހަރުގަ ރަޖިސްޓްރީކޮށްފަ އެބަވޭ 154,007 ސައިކަލާ 13,775 ކާރު. އަދި 2024 ވަނަ އަހަރު 4379 ރޯޑް އެކްސިޑެންޓް ހިނގާފަވޭ. އަދި ފަސް މީހަކު ދުނިޔެ ދޫކުރައްވާފައި. އަދި އިއްޒަތްތެރި ރައީސް، 2025 ވަނަ އަހަރުގެ ފުރަތަމަ ހަތްމަހަށް ބަލާލާއިރުވެސް، ފެބްރުއަރީ މަހު 1 ވަނަ ދުވަހު މަގުމަތީގަ ހުރި ކޯނެއްގަ ޖެހިފަ ބަނގްލަދޭޝް ރައްޔިތަކު ސިނަމާލެ ބްރިޖުގަ ނިޔާވި. 12 އޭޕްރީލް އިބްރާހިމް ސިޔާދު ކިޔާ ޒުވާން އުމުރު ކުއްޖަކު ސީން ފޭދޫގަ އައްޑޫގަ ހިނގި އެކްސިޑެންޓެއްގަ މި ދުނިޔެ ދޫކުރައްވަން. އަދި 13 ޖުލައިގަ 17 އަހަރުގެ ޒުވާނަކު، އަދި 5 އޮގަސްޓުގަ އަނެއްކާ 17 އަހަރުގެ ފުވައްމުލަކު ޒުވާނަކު، 14 އޮގަސްޓުގަ ލާން ގަމުގަ ޒުވާން އަންހެން ބޭފުޅަކު، އަދި 16 އޮގަސްޓު 2025 ވަނަ ދުވަހު ލާމް ކައްދޫ އެއާޕޯޓުން ނުކުމެގެން ހިނގާފަ އަންނަނިކޮށް، 64 އަހަރުގެ މި އަންހެނެއް ގައިގަ، ލާމް މާވަރު އަންހެނެއް ގައިގަ ދުއްވާފަ ދިޔަ ސައިކަލަކުން ޖެހި މި ދުނިޔެ ދޫކުރަން ޖެހުނު. އެހެންވީމަ، މީކީ ކުޑަ މައްސަލައެއް ނޫން. މި ކޮންމެ ކަމަކާ ގުޅިފަ އެބައޮވޭ. ބައެއްފަހަރު އެ މީހަކު ނިޔާވެގެން ދާއިރުވެސް އެބައެއްގެ ދަރަނިވެސް ހުރޭ. އަދި ނިޔާ ނުވާ ހާލަތުގަ ދުނިޔެ އުމުރަށް ނުކުޅެދުންތެރިކަ ހާލަތުގަވެސް މެޑިކަލް އެކްސްޕެންސަސްތަކެއް އެބަޖެހޭ އިންކާ ކުރަން. މި އާއިލާތައް މިދަނީ ކޮންމެ ދުވަހަކު މި ތަކުލީފުގަ ހޭދަކުރަމުން. ފުލުހުންގެ ވެހިކަލަކުން ޖެހި އެކްސިޑެންޓްވި އަޅުގަނޑުގެ ދާއިރާއަކު ޒުވާނަކު އެ ބަލީގަ އޮންނަތާ ހޭނާރާ އޮންނަތާ އެތައް އަހަރެއް. އެހީވާނެ ބަޔަކު ނެތް. އެހެންވީމަ އަޅުގަނޑުމެން މި އިސްލާހުގެ ބޭނުމަކީ ދިވެހި ތަހުޒީބީ އެހެން މުޖުތަމަޢުގަސް މިކަން އޮންނަ ގޮތަށް ޓްރެފިކް އެކްސިޑެންޓެއްގަ އަނިޔާވާ ފަރާތްތަކަށް ރައްކާތެރިކަމެއް ހޯދަދިނުން. މި އިއްޔެގަ މި މަޖިލީހުގަ މި އިސްލާހުގެ ކުޑަކަމުގެ ވާހަކަ މިތާގަ ތިބި ޕީއެންސީ ބޭފުޅުން ވިދާޅުވި. މުހައްމަދު އިބްރާހިމް ހައްދަވާފައިވޭ މިކަމާ ގުޅޭ 17 ސަފްހާގެ ރިޕޯޓެއް. ގާނޫނުގެ މި ރިޕޯޓެއް ނާންނާނެ ވަރަށް ގިނަ ތަހުލީލުތަކާ ވަރަށް ގިނަ ދިރާސާތަކެއް ކުރުމަށް ފަހުގަ މި ގާނޫނެއްގެ ސިފާގަ މި އައިސްގެން މިތަނަށް އައިސް މިއޮތީ. އަދި އިއްޒަތްތެރި ރައީސް، މިކަމަކީ ކުޑަކަމެއް ގޮތުގަ އަޅުގަނޑުމެން ކިތަން ވަރަކަށް ދައްކަން އުޅުނަސް މީ ދިވެހިރާއްޖެއަށް މިއަދު ނުހަނު މުހިއްމު ކަމެއް. އަދި ތަހުޒީބުވަމުން އަންނަ ކުރިމަގު މުޖުތަމަޢެއްގަވެސް މިކަން އޮންނަ ކަމަކަށް ވާއިރު، އަޅުގަނޑުމެން މީގެ ހިސާބުތަކަށް ބަލާލާއިރު، އޭޝިއަން ޓްރާންސްޕޯޓް އޮބްޒަވޭޓަރީން ހަދާފައިން ރިޕޯޓެއްގަ ބުނޭ، 2021 ވަނަ އަހަރުގަ ކޯސްޓް އޮފް ރޯޑް ކްރޭޝް ފެޓަލިޓީސް އެންޑް ސަރވިސް އިންޖަރީގެ އޭގަ ކޮސްޓަކީ 41 މިލިއަން ޔޫއެސް ޑޮލަރެއް. އެހެންވީމަ މި ހަރަދުތަކެއް ހިނގާ ކަމެއް. އަޅުގަނޑުމެން މި ނަންބާތައް ނުޖެހިޔަސް ބައިނަލްއަގްވާމީ އިދާރާތަކުން އެބަ ހުރޭ ދިވެހިރާއްޖެއާ ބެހޭގޮތުން ކޮންމެ އަހަރަކު ހިސާބުތަކެއް ޖަހާފަ. 2009 ވަނަ އަހަރު 14 މިލިއަން ޑޮލަރުގެ ގެއްލުން. މިއޮތީ 2021 ވަނަ އަހަރު 41 މިލިއަން ޑޮލަރުގެ ގެއްލުން. އެހެންވީމަ އަޅުގަނޑުމެން މި އިންޝުއަރެންސް ނަގަން މަޖުބޫރު މި ކުރާ އިންޝުއަރެންސް ޕެކޭޖެއްގެ އަގު އަޅުގަނޑަށް ހިޔެއް ނުވޭ 500 ރުފިޔާ ބޮޑުވާނެހެން. މި ދައްކަނީ ދެތިން ފަހަރު ނޫނީ ފަސް ފަހަރު ސައިކަލަށް ޕެޓްރޯލް އަޅާލާހާ ފައިސާއެއްގެ ވާހަކަ. މީގެން ރައްކާތެރި މިކުރަނީ މުޅި މުޖުތަމައު. ތިމާޔަށް ވާ ގެއްލުން، އަނެކާއަށް ވާ ގެއްލުން، އަނެކާ އުޅަނދަށް ވާ ގެއްލުން، ޖެހިގެން ފިހާރައަށް ވާ ގެއްލުން، އަނެއްގޭގެ ފާރަށް ވާ ގެއްލުން. މީ އަޅުގަނޑުމެން މިއަދު ހައްލު ހޯދަން ޖެހޭ ކަމެއް. އަޅުގަނޑު އުއްމީދު ކުރަން ޕީއެންސީ ސަރުކާރުން މިއަށްވުރެ ޒިންމާދާރުކަމާއެކީގަ ރައްޔިތުންގެ ކަންތައްތަކުގަ މި މަޖިލީހުގަ ޑިބޭޓް ކުރާނެ ކަމަށް. މީ ކޮންމެ ކަމަކީ ރިޑިކިއުލް ކޮށްފަ މިތަނުން ދޫކޮށްލަން ޖެހޭނެ ކަމެއް ނޫން. އިއްޒަތްތެރި ރައީސް، ނިންމާލަން އަޅުގަނޑު އެދެނީ ކަންތައްތަކުގަ މިއަދު ޕީއެންސީން މިއަށްވުރެ ބޮޑަށް ޒިންމާދާރުވާށޭ. ޝުކުރިއްޔާ ވަރަށް ބޮޑަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މަޑުއްވަރީ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އަޙްމަދު ޒާހިރު. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ގާނޫނު ނަންބަރު 5/2009، އެއްގަމުގެ ދަތުރުފަތުރުގެ ގާނޫނު މި ގެނެވޭ އިސްލާހަށް އަޅުގަނޑު ތާއީދު ނުކުރާ ވާހަކަ ދަންނަވާލަން. މި ގާނޫނުގެ 69 ވަނަ މާއްދާގެ މަފްހޫމަކީ، ދިވެހިރާއްޖޭގަ ދުއްވާ އެއްގަމު އުޅަނދުގެ އެކްސިޑެންޓެއް ވާ ހިނދުގަ، އެ އެކްސިޑެންޓް ވާ އުޅަނދަށް، އަދި އެ ދުއްވި މީހާޔަށް، އަދި އޭގެ އިތުރު މުދަލަކަށް ލިބޭ ގެއްލުމުގެ ބަދަލު ހޯދަން ވާނީ ތާޑް ޕާޓީ އިންޝުއަރެންސެއް މެދުވެރިކޮށޭ. މި ގާނޫނަށް ގެނެވޭ އިސްލާހަށް، ހުށަހަޅާފައިވާ އިސްލާހަކީ، މިފަދަ ގޮތަކަށް ބަދަލު ހޯދަން ވާނީ ކޮމްޕްރިހެންސިވް އިންޝުއަރެންސެއްގެ ދަށުންނޭ. އަޅުގަނޑު މި އިސްލާހު ކިޔާލާފިން، އަކުރުން އަކުރަށް އަޅުގަނޑު ކިޔާލާފިން. އެހެން ނަމަވެސް ހަމަ މީގެން އަޅުގަނޑަށް ފާހަގަވާ ހަމަ އެންމެ ކަމެއް އޮތީ، އެކަމަކީ ތާޑް ޕާޓީގެ އިންޝުއަރެންސެއްގެ ބަދަލުގަ ދެން ބޭނުންކުރަން ވާނީ ކޮމްޕްރިހެންސިވް އިންޝުއަރެންސެކޭ. މިހާރުވެސް މި ގާނޫނުން ޖާގަ ލިބިގެން ދޭ ކޮމްޕްރިހެންސިވް އިންޝުއަރެންސް ނަގަން ބޭނުންވާ ބޭފުޅުންނަށް އެ ކޮމްޕްރިހެންސިވް އިންޝުއަރެންސް ނެގުން. އަދި ތާޑް ޕާޓީ އިންޝުއަރެންސް ނަގަން ބޭނުންވާ ބޭފުޅުންނަށް އެ ފުރުސަތުވެސް މި ގާނޫނުން ޖާގަ ދޭކަން އަޅުގަނޑު ފާހަގަކޮށްލަން. އަދި މިހާރުވެސް ދިވެހިރާއްޖޭގަ ދުއްވާ އެއްގަމު އުޅަނދުތަކުގަ ކޮމްޕްރިހެންސިވް އިންޝުއަރެންސް އެބޭފުޅުން ނަންގަވާތަން އަޅުގަނޑަށް ފެނިގެން އެބަދޭ. އިއްޔެގަ މި އިއްޒަތްތެރި މަޖިލީހުގަ ވާހަކަ ދެއްކެވި ބައެއް ބޭފުޅުން ވިދާޅުވަނީ، މި އިސްލާހު ގެނައުމަށްޓަކާ 7 މަސް ދުވަސް، 9 މަސް ދުވަސް ދިރާސާ ކުރެވެމުން ދިޔަކަން. އަޅުގަނޑު ފާހަގަކޮށްލަން ބޭނުން، ރަށެއްގެ ރައްޔިތުން އެއްކޮށްގެން، މުޅި ޕާލަމެންޓްރީ ގުރޫޕް އެއްކޮށްގެން، އަދި މުޅި ގައުމު އެލާޓަށް ގެނެސްގެން ހުށަހަޅާވަރުގެ އިސްލާހެއް ނޫނޭ އަޅުގަނޑަށް ފެނިގެން މިދަނީކީ. އިއްޔެގަ ވައިކަރަދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ވިދާޅުވީ، މިހާރުވެސް ހާއްސަކޮށް މޮޓޯސައިކަލްތަކުގަ އިންޝުއަރެންސް ނެގެން މިދަނީ 200 ރުފިޔާގެ އިންޝުއަރެންސެކޭ. އެހެން ނަމަވެސް، އެބޭފުޅުންނަށް ވެގެން މިދަނީ ބޭކާރު ލާރިކަށޭ. އެކަމުގެ ސަބަބުން އެކްސިޑެންޓް ވާ ހިނދުގަ އޭގަ ބަދަލު ލިބިގެން ނުދާތީވެ، އެބޭފުޅުންނަށްވެސް އަދި ރައްޔިތުންނަށްވެސް މި 200 ރުފިޔާ މިހާރު ވެގެން މިދަނީ ބޭކާރު ލާރިކަށޭ. އެހެން މިވާ އެންމެ ބޮޑު އެއް ސަބަބަކީ ދިވެހިރާއްޖޭގަ ހުރި ބައެއް އިންޝުއަރެންސް ކުންފުނިތަކަށް ދިވެހިންގެ އިތުބާރު ނެތުން. އަޅުގަނޑު މި އުފެދޭ ސުވާލަކީ، މިހާރު މި ނަގާ 200 ރުފިޔާގެ އިންޝުއަރެންސަށް ދިވެހިންނަށް ބޭކާރުވެގެން ދާއިރު، ކީއްވެގެންބާއޭ ގާނޫނަކުން އަޅުގަނޑުމެން ދިވެހި ރައްޔިތުންނަށް މަޖުބޫރު މި ކުރަނީ 2000 ރުފިޔާގެ އިންޝުއަރެންސެއް ނަގަން؟ އެހެންވީމަ، އަޅުގަނޑު މިދަންނަވަނީ، އަޅުގަނޑު މި އިސްލާހަކަށް ތާއީދެއް ނުކުރަމޭ. މުޅި ދުނިޔޭގަ ހުރި ބޮޑެތި ގައުމުތަކަށް، ތަހުޒީބު ގައުމުތަކަށް، ކުރިއަރަމުން އަންނަ އިޤްތިޞާދީ ގައުމުތަކަށް އަޅުގަނޑު ނަޒަރު ހިންގާލާ އަޅުގަނޑު ފެންނަނީ، ޔޫއެސް، ޔޫކޭ، ސިންގަޕޯ، އިންޑިއާ އަދި އޮސްޓްރޭލިއާ ފަދަ ގައުމުތަކުގަވެސް ދިވެހިރާއްޖޭގަ މި ގާނޫނު އެއްގޮތަށް އޮޕްޝަނަލް ކަމެއް ގޮތުގަ މި އޮންނަނީ ކޮމްޕްރިހެންސިވް އިންޝުއަރެންސް، އަދި ކޮމްޕަލްސަރީ އިންޝުއަރެންސެއް ގޮތުގަ ނަގަން މިޖެހެނީ ހަމަ ތާޑް ޕާޓީ އިންޝުއަރެންސް. މިފަދަ ސަބަބުތަކަށްޓަކާވެސް، މިފަދަ ދުނިޔޭގެ އެހެން ތަހުޒީބު ގައުމުތަކުގަވެސް މިކަން މިގޮތަށް މި އޮންނަނީ ސަބަބުތަކެއް ނެތިއެއް ނޫން. އެހެންކަމުން، މި އިސްލާހު ހުށަހެޅި ބޭފުޅަކީ އަޅުގަނޑުވެސް ވަރަށް އިޙްތިރާމް ކުރާ ބޭފުޅެއް. އެހެންވީމަ، އަޅުގަނޑު ވަރަށް އާދޭހާ އެކީގަ އެބޭފުޅާޔަށް މި އިލްތިމާސް ކުރަނީ މި އިސްލާހު މި ރައްޔިތުން މަޖިލީހުން އަނބުރާ ގެންދެވުމަށް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. އަދި އިތުރު ބޭފުޅަކު ވާހަކަފުޅު ދައްކަވަން މި އެދިވަޑައިގެންފައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު ގަސްތު ކުރަނީ މި ބިލް ހުށަހެޅުއްވި ފަރާތަށް ފަހު ފުރުސަތު އަރުވަން. އެހެންނަމަވެސް ބިލް ހުށަހެޅުއްވި ފަރާތް ވެސް މިވަގުތު ވަޑައެއް ނެތް. އެހެންވީމަ އަޅުގަނޑު މި ބިލުގެ ބަހުސް މަރުހަލާ މި ނިންމާލަނީ. މިއަދުގެ ވޯޓަށް އެހުން ވަގުތުގަ މި ބިލަށް ވޯޓަށް އެހުން އޮންނާނެ. މިހާރު މިދަނީ ކޮމިޓީތަކުން ހުށަހަޅާ ކަންކަމަށް. 8.1. އާޖެންޓައިން ރިޕަބްލިކަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުއްވާ މައްސަލަ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅައިދެއްވާނީ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީގެ މެމްބަރު، ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޙުސައިން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އާޖެންޓައިން ރިޕަބްލިކަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ މައްސަލަ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓަކީ އެކުވެރި ދައުލަތުތަކުގެ ޖަމްޢިއްޔާއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފައި ހުންނަވާ ދާއިމީ މަންދޫބަށް ބެންހާގޭ ގާފްދާލް ގައްދޫ ޑޮކްޓަރ ޢަލީ ނަޞީރު މުޙައްމަދު އާޖެންޓައިން ރިޕަބްލިކަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް އައްޔަން ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހެޅުއްވި މައްސަލަ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީން ދިރާސާކޮށް އެކުލަވާލި ރިޕޯޓް. ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީގެ މައިގަނޑު މަސްއޫލިއްޔަތަކީ ޚާރިޖީ ސިޔާސަތުތައް ދިރާސާ ކުރުމާއި، ބޭރު ގައުމުތަކަށް ކަނޑައަޅާ ސަފީރުންނަށް ރުހުން ދިނުމާ ގުޅޭ ކަންކަން ބަލާ މަޖިލީހަށް ހުށަހެޅުމުގެ ސަފީރު ކަމަށް އައްޔަން ކުރާ ފަރާތްތަކުގެ ހުންނަން ޖެހޭ ޝަރުތުތަކުގެ ތެރޭގަ ދިވެހި ރައްޔިތަކަށް ވުމާއި، އެހެން ގައުމެއްގެ ރައްޔިތަކަށް ނުވުމާއި، އުމުރުން 30 އަހަރު ފުރިފައި ވުމާއި، މަގާމުގެ މަސްއޫލިއްޔަތު އަދާކުރެވޭ ފަދަ ތައުލީމާއި ގާބިލްކަން ހުރުން ހިމެނޭ. މި މައްސަލަ ދިރާސާ ކުރުމުގައި ކޮމިޓީން ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވި ސިޓީއާއި އެހެނިހެން ލިޔެކިޔުންތަކަށް ރިއާޔަތްކޮށް، ބެންހާގޭ ގާފްދާލް ގައްދޫ ޑޮކްޓަރ ޢަލީ ނަޞީރު މުޙައްމަދަކީ މިހާރުވެސް އެކުވެރި ދައުލަތުތަކުގެ ޖަމްޢިއްޔާ ދިވެހިރާއްޖެއިން ކަނޑައަޅުއްވާފައި ހުންނަވާ ދާއިމީ މަންދޫބު ކަމުގެ މަގާމުގައި ހުންނެވީ، ގާނޫނީ ގޮތުން ފުރިހަމަ ވާން ޖެހޭ ހުރިހާ ޝަރުތުތަކެއް ހަމަވާ އަދި ގާބިލް ބޭފުޅެއްކަން ވީމަކަން ފާހަގަކޮށްފައިވޭ. ކޮމިޓީން މި މައްސަލަ ދިރާސާ ކުރުމަށްފަހު 13 އޭޕްރީލް 2026ގަ ބޭއްވި ބައްދަލުވުމެއްގަ ބައިވެރި މެމްބަރުންގެ އިއްތިފާގުން ނިންމާފައިވަނީ ބެންހާގޭ ގާފްދާލް ގައްދޫ ޑޮކްޓަރ ޢަލީ ނަޞީރު މުޙައްމަދު އާޖެންޓައިން ރިޕަބްލިކަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް އައްޔަން ކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުން ރުހުން ދިނުމަށެވެ. އެހެންކަމުން މި ނިންމުމަށް ރިއާޔަތްކޮށް މަޖިލީހުން ގޮތެއް ނިންމުމަށް މި ތިޔަ އިއްޒަތްތެރި މަޖިލީހަށް ހުށަހަޅަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް ބަހުސް ކުރުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 30 މިނިޓް. މަޖިލީހުގަ ތަމްސީލްކުރާ ކޮންމެ ސިޔާސީ ޕާޓީއަކުން އެއް އިއްޒަތްތެރި މެމްބަރަށް އަދި ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތް ނުގަންނަވާ އެއް އިއްޒަތްތެރި މެމްބަރަކަށް 5 މިނިޓުގެ ފުރުސަތު އެރުވުން. ވާހަކަފުޅު ދެއްކުމަށް އެދިވަޑައިގަންނަވާ އިއްޒަތްތެރި މެމްބަރުންނަށް ފުރުސަތު ހުޅުވާލަން. ވާހަކަފުޅު ދެއްކުމަށް އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު އެދިވަޑައިގެންފައި ނުވާތީ، މި ރިޕޯޓުގެ ބަހުސް މަރުހަލާ އަޅުގަނޑު ނިންމާލަން. މިއަދުގެ ވޯޓަށް އެހުމުގެ ވަގުތުގަ މި ރިޕޯޓަށް ވޯޓަށް އެހުން އޮންނާނެ. ދެން އަޅުގަނޑު ދަނީ އެޖެންޑާ ނަމްބަރު 8.2އަކަށް، ބޮސްނިއާ އެންޑް ހާޒެގޮވީނާއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ހަމަޖެއްސުމަށްޓަކާ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާ މައްސަލަ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅައިދެއްވާނީ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީގެ މެމްބަރު، ފުވައްމުލަކު ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ޙުސައިން. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. ބޮސްނިއާ އެންޑް ހަރޒެގޮވީނާއަށް ދިވެހިރާއްޖެއިން ކަނޑައަޅާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ހަމަޖެއްސުމަށްޓަކައި ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވާފައިވާ މައްސަލަ ކޮމިޓީން ދިރާސާކޮށް ނިންމި ގޮތުގެ ރިޕޯޓް. މި ރިޕޯޓަކީ ޖަރުމަން ވިލާތުގައި ހުންނަވާ ދިވެހި ސަފީރު ގާފް ޕެންޒީމާގޭ އެކެއް އަލްފާޟިލް އާއިޝަތު ޝާމް ޝާކިރު ބޮސްނިއާ އެންޑް ހަރޒެގޮވީނާއަށް ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް އައްޔަން ކުރުމަށް ރައީސުލްޖުމްހޫރިއްޔާ ހުށަހެޅުއްވި މައްސަލަ ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީން ދިރާސާކޮށް އެކުލަވާލި ރިޕޯޓެއް. ޚާރިޖީ ގުޅުންތަކުގެ ކޮމިޓީގެ މައިގަނޑު މަސްއޫލިއްޔަތަކީ ޚާރިޖީ ސިޔާސަތުތައް ދިރާސާ ކުރުމާ ބޭރު ގައުމުތަކަށް ކަނޑައަޅާ ސަފީރުންގެ ރުހުން ދިނުމާ ގުޅޭ ކަންކަން ބަލާ މަޖިލީހަށް ހުށަހެޅުމެއް. ސަފީރުކަމަށް އައްޔަންކުރާ ފަރާތްތަކުގެ ހުންނަންޖެހޭ ޝަރުތުތަކުގެ ތެރޭގަ ދިވެހި ރައްޔިތަކަށް ވުމާއި، އެހެން ގައުމެއްގެ ރައްޔިތަކަށް ނުވުމާއި، އުމުރުން 30 އަހަރު ފުރިފާ ވުމާއި، މަގާމުގެ މަސްއޫލިއްޔަތު އަދާކުރެވޭ ފަދަ ތައުލީމާއި ގާބިލްކަން ހުރުން ހިމެނޭ. މި މައްސަލަ ދިރާސާ ކުރުމަށް ކޮމިޓީން ވަނީ ރައީސުލްޖުމްހޫރިއްޔާ ފޮނުވި ސިޓީއާއި އެހެނިހެން ލިޔެކިޔުންތަކަށް ރިއާޔަތްކޮށް، ގާފް ތަންޒީމާގޭ އަލްފާޟިލް އާއިޝަތު ޝާން ޝާކިރަކީ މިހާރު ވެސް ސަފީރުކަމުގެ މަގާމުގައި ހުންނެވި، ގާނޫނީ ގޮތުން ފުރިހަމަ ވާންޖެހޭ ހުރިހާ ޝަރުތުތަކެއް ހަމަވާ އަދި ގާބިލް ބޭފުޅަކަށް ވީމަކަން ފާހަގަކޮށްފައިވެއެވެ. ކޮމިޓީން މި މައްސަލަ ދިރާސާ ކުރުމަށްފަހު 13 އޭޕްރީލް 2026ގަ ބޭއްވި ބައްދަލުވުމެއްގަ ބައިވެރިވި މެމްބަރުންގެ އިއްތިފާގުން ނިންމާފައިވަނީ ގާފް ތަންޒީމާގޭ އެކަ އަލްފާޟިލް އާއިޝަތު ޝާން ޝާކިރު ބޮސްނިއާ އެންޑް ހަރްޒެގޮވީނާގެ ނޮން ރެޒިޑެންޓް ސަފީރު ކަމަށް އައްޔަން ކުރުމަށް ރައްޔިތުންގެ މަޖިލީހުން ރުހުން ދިނުމަށެވެ. އެހެން ކަމުން މި ނިންމުމަށް ރިއާޔަތްކޮށް، މަޖިލީހުން ގޮތެއް ނިންމަވާ ދެއްވުމަށް އެދި މި ރިޕޯޓް މަޖިލީހަށް ހުށަހަޅަން. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ އިއްޒަތްތެރި މެމްބަރު. މި ރިޕޯޓަށް ބަހުސް ކުރެވުމަށް ކަނޑައެޅިފައިވަނީ ޖުމްލަ 30 މިނެޓް. އެއީ މަޖިލީހުގަ ތަމްސީލްކުރާ ކޮންމެ ސިޔާސީ ޕާޓީއަކުން އެއް އިއްޒަތްތެރި މެމްބަރަށް، އަދި ސިޔާސީ ޕާޓީއަކަށް ނިސްބަތް ނުގަންނަވާ އެއް އިއްޒަތްތެރި މެމްބަރަށް 5 މިނެޓުގެ ފުރުސަތު އެރުވުން. ވާހަކަފުޅު ދެއްކެވުމަށް އެދިވަޑައިގަންނަވާ ފުރުސަތު އަރުވަން. އަދި އެއްވެސް އިއްޒަތްތެރި މެމްބަރަކު ބަހުސްއަށް ރިޕޯޓަށް ވާހަކަފުޅު ދެއްކުމަށް އެދިވެންފައި ނުވާތީ މި ރިޕޯޓުގެ ބަހުސް މަރުހަލާ އަޅުގަނޑު ނިންމާލަން. މިހާރު އަޅުގަނޑު މިދަނީ އެޖެންޑާ ނަމްބަރު ނުވައަކަށް ވޯޓަށް އެހުމަށް ހުރި ކަންކަމަށް ވޯޓަށް އެހުމަށް ވޯޓު ރަނގަބީލު ޖައްސާދެއްވުމަށް އިދާރީ މޭޒަކަށް ދަންނަވަން. އިއްޒަތްތެރި މެމްބަރުން ކާޑުކޮޅު ޖައްސަވާ ޗެކް ކޮށްދެއްވުން އެދެން. މިއަދު ޖުމްލަ ހަތަރު ވޯޓަކަށް އަޅުން ދަންނަވާނަން. މިއަދުގެ ފުރަތަމަ ވޯޓް، ސަރުކާރުގެ ފަރާތުން ކުޅުދުއްފުށީ ދެކުނު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ފަރްހަތު މުޙައްމަދު ހުށަހަޅުއްވާފައިވާ ވަޠަނީ ޚިދުމަތުގެ ބިލް ރައްޔިތުން މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 54، ފެންނަ ކަމަށް ވޯޓް ދޭ މެމްބަރުންގެ އަދަދު 50، ނުފެންނަ ކަމަށް ވޯޓް ދޭ މެމްބަރަކު ނެތް، ވަކިގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދޭ މެމްބަރަކު ނެތް، ވޯޓުގަ ބައިވެރި މެމްބަރުން 50، ފާސްވުމަށް ބޭނުންވާ އަދަދު 26. އެހެންކަމުން ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދު މި ބިލް ބަލައިގަތުމަށް ފާސްވެއްޖެ. އެހެންކަމުން ރައްޔިތުން މަޖިލީހުގެ ގަވާއިދުގެ 106 ވަނަ މާއްދާގެ ރާގާ ވާގޮތުގެ މަތިން މި ބިލް ދިރާސާ ކުރުމަށް ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީއަށް ފޮނުވިއްޖެ ކަމުގަ ދަންނަވަން. މިއަދުގެ ދެވަނަ ވޯޓް، ގަލޮޅު އުތުރު ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު މުޙައްމަދު އިބްރާހީމް ހުށަހަޅުއްވާފައިވާ ޤާނޫނު ނަންބަރު 5/2009، އެއްގަމު ދަތުރުފަތުރުގެ ޤާނޫނަށް އިޞްލާޙު ކުރުމުގެ ބިލް ރައްޔިތުން މަޖިލީހުން ބަލައިގަތުމާމެދު އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 57، ފެންނަ ކަމަށް ވޯޓް ދޭ މެމްބަރުންގެ އަދަދު 10، ނުފެންނަ ކަމަށް ވޯޓް ދޭ މެމްބަރުންގެ އަދަދު 46، ވަކިގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދޭ މެމްބަރުންގެ އަދަދު 0، ވޯޓުގަ ބައިވެރި މެމްބަރުންގެ އަދަދު 56، ފާސްވުމަށް ބޭނުން އަދަދު 29. އެހެންކަމުން މި ބިލް ބަލައިގަތުމަށް ފާހެއް ނުވި. މިއަދުގެ ތިންވަނަ ވޯޓް، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީގެ 115 މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން، އެކުވެރި ދައުލަތްތަކުގެ ޖަމްޢިއްޔާއަށް ދިވެހިރާއްޖޭން ކަނޑައަޅާފައި ހުންނަވާ ދާއިމީ މަންދޫބު ގާފުދާލު ގައްދޫ ބެންހާގޭ ޑޮކްޓަރ ޢަލީ ނަޞީރު މުޙައްމަދު އާޖެންޓައިން ރިޕަބްލިކަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ހަމަޖެއްސެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 56، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 55، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު އަދި ވަކި ގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 55، ފާސްވުމަށް ބޭނުންވާ އަދަދު 28. އެހެންކަމުން، އާޖެންޓައިން ރިޕަބްލިކަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރުކަމަށް ގާފުދާލު ގައްދޫ ބެންހާގޭ ޑޮކްޓަރ ޢަލީ ނަޞީރު މުޙައްމަދު ހަމަޖެއްސެވުމަށް ފެނިވަޑައިގަންނަވާ ކަމަށް ރައްޔިތުންގެ މަޖިލީހުން ފާސްވެއްޖެ. މިއަދުގެ ހަތަރުވަނަ އަދި އެންމެ ފަހު ވޯޓު، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީގެ 115 މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން، ފެޑެރަލް ރިޕަބްލިކް އޮފް ޖަރމަނީއަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފައި ހުންނަވާ ސަފީރު ގާފު ބެންޒީމާގޭ އެކެއް އަލްފާޟިލާ އައިޝަތު ޝާން ޝާކިރު ބޮސްނިއާ އެންޑް ހަރްޒަގޮވީނާއަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ހަމަޖެއްސެވުމަށް އިއްޒަތްތެރި މެމްބަރުންނަށް ފެނިވަޑައިގަންނަވާ ގޮތަކަށް ވޯޓް ދެއްވުން އެދެން. ދެންމެ ނެގުނު ވޯޓުގެ ނަތީޖާ، މަޖިލީހުގެ ޖުމްލަ މެމްބަރުންގެ އަދަދު 93، ހާޒިރުވެ ތިބި މެމްބަރުންގެ އަދަދު 56، ފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރުންގެ އަދަދު 54، ނުފެންނަ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު އަދި ވަކި ގޮތަކަށް ވޯޓް ދޭން ބޭނުން ނުވާ ކަމަށް ވޯޓް ދެއްވި މެމްބަރަކު ނެތް. ވޯޓުގަ ބައިވެރިވި މެމްބަރުންގެ އަދަދު 54، ފާސްވުމަށް ބޭނުންވާ އަދަދު 28. އެހެންކަމުން، ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާ ޤާނޫނު އަސާސީގެ 115 މާއްދާގެ ދާލުގަ ބަޔާންކޮށްފައިވާ ގޮތުގެ މަތިން ފެޑެރަލް ރިޕަބްލިކް އޮފް ޖަރމަނީއަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާފަ ހުންނަވާ ސަފީރު ގާފު ބެންޒީމާގޭ އެކެއް އަލްފާޟިލާ އައިޝަތު ޝާން ޝާކިރު ބޮސްނިއާ އެންޑް ހެރްޒަގޮވީނާއަށް ދިވެހިރާއްޖޭން ކަނޑައަޅުއްވާ ނޮން ރެސިޑެންޓް ސަފީރު ކަމަށް ހަމަޖެއްސުމަށް ފާސްވެއްޖެ. އަދި މިއަދުގެ އެޖެންޑާގަ ހިމެނިފައި މަސައްކަތްތައް މިހާ ހިސާބުން ނިމުނީ. ދެން މަޖިލީހުގެ ޖަލްސާއެއް އޮންނާނީ 20 އޭޕްރީލް 2026 ވާ ހޯމަ ދުވަހުގެ ހެނދުނު 9:30ގަ. والحمد لله رب العالمين. މަޖިލިސް ނިމުނީ.